อันนี้จะเป็นถั่วแขกที่พร้อมส่งทั่วประเทศเด้อพี่น้องเด้อ สั่งสินค้ากับทางราชานนท์ฟาร์มของเฮาเนี่ยจะส่งทั่วประเทศ อันนี้เฮาจะใส่ถุงดำให้เนาะ ช่วงนี้จะเป็นช่วงหน้าฝน เฮาจะเซฟให้ลูกค้าพี่น้อง อันนี้จะเป็นถั่วแขกดำพม่าเด้อพี่น้องเด้อ กาม่าลาย เป็นสินค้าจริง และที่สำคัญทางราชานนท์ฟาร์มของเฮาก็ได้นำใช้เข้าในการปลูกถั่วงอกเช่นเดียวกันพี่น้อง ขอบใจพี่น้องทางบ้านที่เชื่อมั่น และสั่งในถั่วแขกดำจากทางราชานนท์ฟาร์มเด้อพี่น้อง เป็นในถั่วแขกคัดพิเศษจากโรงงานเลย นี่ เป็นถั่วแขกที่มีคุณภาพ ต้นจะแข็งแรงพี่น้อง ในถั่วนี่จะมีความแข็งแรง นี่ เป็นในแบบเสมอเลยพี่น้อง อัตราการงอกจะดีหลาย นี่ เป็นถั่วแขกดำพม่า เป็นถั่วนำเข้าเด้อพี่น้อง นี่ เป็นถั่วแขกคัดเกรดพี่น้อง ขอบใจพี่น้องทางท่าแขกเนาะ โฮงถั่วปลูกถั่วงอกน้องอ้าย โฮงปลูกถั่วงอกแบบแห้งพี่น้อง อันนี้เฮาจะเตรียมจัดส่งให้พี่น้อง และในถั่วแขกของเฮาเนี่ยจะบ่ได้ค้างเด้อพี่น้อง มาใหม่ตลอด นี่ แบบนี้เลย พี่น้องทางบ้านเนาะ หากสนใจอุปกรณ์ปลูกถั่วงอก บ่ว่าจะเป็นแป้งกันเชื้อรา อาหารเสริมปลูกถั่วงอก ของเฮาจะมีแบบตัดฮาก ขวดเดียวจบพี่น้อง ตัดฮากอ้วนยาวอยู่ใน ที่เป็นไทม์เมอร์เนาะ ทางเฮาก็มีการขายแยกไทม์เมอร์ และก็ได ขายแยกให้พี่น้อง นี่ หากพี่น้องทางบ้านสนใจหรืออยากอุดหนุนทางราชานนท์ฟาร์มของเฮาก็จะมีในถั่วที่สามารถจัดส่งให้พี่น้องทั่วประเทศเลย ผ่านมีไซขนส่งสาขาแก้งแฮดพี่น้อง ฝากไว้นำเด้อ นี่ ขอบใจพี่น้องทางบ้านที่เชื่อมั่นราชานนท์ฟาร์มให้ส่งมอบอาชีพดีๆ และส่งมอบปัจจัยการผลิตเกี่ยวกับปลูกถั่วงอกพี่น้อง ขอบใจหลายๆ เด้อ